హలో ఫ్రెండ్స్, ఎన్నో సంవత్సరాలుగా కూలింగ్ అందించి అలసిపోయిన ఓజోన్లేసి రిపేర్ల మీద రిపేర్లు వస్తూ ఉండడంతో కస్టమర్ దాన్ని రిమూవ్ చేసి మైడియా ఎయిర్ కండిషనర్ ఇన్స్టాలేషన్ చేయాల్సిందిగా కోరారు. సో కస్టమర్ లొకేషన్కి చేరుకున్నాము. పాత ఏసీని రిమూవ్ చేసి కొత్త ఏసీని అయితే చాలా జాగ్రత్తగా ఇన్స్టాలేషన్ అనేది చేసాము. ఇది రోప్ రిస్క్ ఇన్స్టాలేషన్, అలాగే విండోస్ సైడ్ ఓపెన్ టైప్ ఇన్స్టాలేషన్. ఎప్పుడైనా రిపేర్ వచ్చినా కూడా ఈ కిటికీలో నుండి మనం ఓపెన్ చేసి చూసుకోవచ్చు. సో ప్రొవిజన్ అయితే అందరికీ అవైలబిలిటీగా ఉండే విధంగా బిగించుకున్నాము. థ్యాంక్స్ ఫర్ వాచింగ్. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. మన ఛానల్ కొత్తగా వస్తే సబ్స్క్రైబ్ చేసుకోండి.